ކަންތައްތަކުގެ ތަފްސީލާއެކު ޝިފްޒާ މުސްތަފާ. އައްސަލާމު ޢަލައިކުމް. ވީ ނިއުސް ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރަޙުމް ކުޑަ ގޮތަކަށް ރައްޔިތުންގެ މަޖިލީހުގެ އުނގޫފާރު ދާއިރާގެ މެމްބަރު ޑޮކްޓަރ އަފްރާޝީމް ޢަލީ އަވަހާރަކޮށްލުމާ ގުޅިގެން، އެމަނިކުފާނު ކިޔަވައިދެއްވަމުން ގެންދެވި ދަރިވަރުންނާ އެމަނިކުފާނަށް ކިޔަވައިދެއްވި މުދައްރިސުން ހިތާމަ ފާޅުކުރައްވާ އެ ޢާއިލާއަށް ތައުޒިޔާ ވިދާޅުވެއްޖެ. ޝަހީދު ޑޮކްޓަރ އަފްރާޝީމްގެ އުސްތާޒުންނާ އެކުގަ ކިޔަވާ ވިދާޅުވި ބޭފުޅުން، އެބޭފުޅުންގެ ޝުޢޫރުތައް ހާމަކުރެއްވީ ވީޓީވީގެ އަމީންގެ މަލާފަތް ޕްރޮގްރާމަށް ދެއްވާފައިވާ އިންޓަވިއުތަކުގަ. އަމީންގެ މަލާފަތް ޕްރޮގްރާމްގަ ވާހަކަފުޅު ދައްކަވަމުން ޑޮކްޓަރ އަފްރާޝީމް ޢަލީ ތައުލީމް ހާސިލްކުރެއްވި މެލޭޝިޔާގެ އިންޓަނޭޝަނަލް އިސްލާމިކް ޔުނިވަރސިޓީގެ ޕްރޮފެސަރ ޢަލީ ޢާރިފް ޢަލީ ވިދާޅުވީ، ޑޮކްޓަރ އަފްރާޝީމްގެ ވަކިވެވަޑައިގަތުން ފުން ހިތާމަތަކެއް ކުރުވައިފި ކަމަށް. އެމަނިކުފާނު ވަކިވެވަޑައިގަތުމަކީ މުޅި ޔުނިވަރސިޓީއަށް ވެސް ލިބުނު އަގުނުކުރެވޭ ވަރުގެ ބޮޑު ގެއްލުމަކާ ހިތާމައެއް ކަމަށާ، ޑޮކްޓަރ އަފްރާޝީމް ޢަލީއަކީ ތައުލީމީ ދުވަސްވަރު ވަރަށް ބުރަކޮށް މަސައްކަތްޕުޅުކުރެއްވި މާތް އަޚްލާޤެއްގެ ވެރިއެއް ކަމަށް އޭނާ ވިދާޅުވި. ފުރަތަމަ ޑިގްރީ ކިޔެވިއިރުވެސް ޓީޗަރެއްގެ ގޮތުގަ އޭނާ އުނގަންނާދިނީ. އޭގެ ފަހުން މާސްޓާސް އަދި ދެން ޕީއެޗްޑީ ކިޔެވިއިރުވެސް އަޅުގަނޑަކީ އޭނާގެ ޓީޗަރެއް. އޭނާއަކީ މި ޔުނިވަރސިޓީގެ ބޮޑު މިސްކިތުގެ އިމާމެއް. ކީރިތި ޤުރުއާނުން ވަރަށް ބޮޑު ބައެއް އޭނާ ހިތްޕުޅުން ވެސް ދަސްވާނެ. ޑޮކްޓަރ އަފްރާޝީމް ﷲގެ ތަނަވަސް ރަޙްމަތުގަ ލެހެއްޓެވުން އެދި ދުޢާ ކުރަން. އަދި ﷲގެ ތަނަވަސްވެގެންވާ ސުވަރުގެތަކުގެ ނިޢުމަތް އޭނާ ލެހެއްޓެވުން އެދެން. އަދި ޝަހީދެއްގެ މަތިވެރި ދަރަޖަ އަފްރާޝީމަށް މިންވަރުކޮށްދެއްވުމަށް އެދެން. ސަބަބަކީ އޭނާގެ ފުރާނަ ދުއްވާލެވުނީ އޭނާގެ އެއްވެސް ކުށެއް ނެތި ކަމަށް ވާތީ. އަދި އޭނާއަކީ އަނިޔާ ލިބިފައިވާ މީހެއް ކަމަށް ވާތީ. އަމީންގެ މަލާފަތް ޕްރޮގްރާމްގަ ވާހަކަފުޅު ދައްކަވަމުން އެމަނިކުފާނާއެކު ތައުލީމް ހާސިލްކުރެއްވި ބައެއް ބޭފުޅުން ވިދާޅުވީ، ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ ކުއްލި ވަކިވެވަޑައިގަތުމުގެ ސަބަބުން ރާއްޖޭގެ ތައުލީމީ ޖީލަށް އެކަމުގެ އަސަރު ވަރަށް ބޮޑަށް ކޮށްފައިވާ ކަމަށް. އެމަނިކުފާނަކީ ތައުލީމް ފެތުރުއްވުމަށް ވަރަށް ބޮޑަށް މަސައްކަތްޕުޅު ކުރެއްވި ބޭފުޅެއް ކަމަށާ، އަދި އެކުގަ ކިޔަވަމުންދިޔަ ދަރިވަރުންނަށް ވެސް ވަރަށް ބޮޑު އެހީތެރިކަމެއް އަބަދުވެސް ދެއްވަމުން ގެންދެވި ބޭފުޅެއް ކަމަށް އެކުދިން ބުނެފި. އަފްރާޝީމަކީ ހަމަ އަޅުގަނޑުމެން ވަރަށް ގާތް ނަފަރެއް. ވަރަށް ކުޑައިރުއްސުރެ އަޅުގަނޑުމެން އެންމެ ސްކޫލުގަ އެކީގަ އުޅެމުން އައިސް އަޅުގަނޑުމެންނާ ވަކިވީ މި ފަސްޓް ޑިގްރީއަށް މި މެލޭޝިޔާ ބަދަލުވި ފަހުން. ދެން އޭގެ ފަހުން ހަމަ މިތަނުގަ ފަސްޓް ޑިގްރީ ނިންމާފަ، މާސްޓާސް ނިންމާފަ، އަދި ޕީއެޗްޑީ ނިންމާފަ ވަޑައިގެންފަ ފަހުން އަޅުގަނޑުމެންނާ ހަމަ ވަރަށް ގާތް ގުޅުމެއް ބާއްވާ. ޑޮކްޓަރ އަފްރާޝީމްގެ މަރުގެ ހަބަރު ލިބުނީ ވަރަށް ބޮޑު ޝޮކަކާ އެއްކޮށް. ދެން ކުރީގަ އަޅުގަނޑު ވެސް އަފްރާޝީމާ އެއްކޮށް މިތާ ކިޔަވަން އުޅުނު ދުވަސްވަރުގަ، އަފްރާޝީމްގެ ފަރާތުން ވަރަށް ރަނގަޅު އެހީތަކެއް، ވަރަށް ހިތްހެޔޮކަމާއެކު އެހީތަކެއް ލިބިފަވަނީ. މިކޮޅަށް އައިސް ފުރަތަމަ މެލޭޝިޔާގަ ފުރަތަމަ ސެޓުލް ވާން ވެގެން ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ އަތުގަ ހިފައިގެން ހަމަ ހުރިހާ ކަންތަކެއް ހަމަޖައްސަދިނުމުގެ މަސައްކަތް ކޮށްދީ. އޭގެ އިތުރުން ދެން އެހެން ކަމަކު ޖެހުނަސް ވެސް ވަރަށް ރަނގަޅަށް އެހީތެރިވެދޭ. އަސްލުގަ އަފްރާޝީމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަން ވަރަށް އުނދަގޫ ދަތި ވަގުތެއް މިއަދު. އަޅުގަނޑުގެ ވަރަށް ގާތް އެކުވެރިއެއް އަސްލު. އަޅުގަނޑުމެން އަނެއް މަޢުހަދުގަ ވަރަށް ކުރިއްސުރެ އެކީގަ ކިޔަވަމުން ދިޔައިރުވެސް އަޅުގަނޑު ވަރަށް މި ގާތްކޮށް، މި ގާތް ގުޅުމެއް ބާއްވަމުން އަދި ވަރަށް ޚާއްޞަ ގާތްކަމެއް ގެންގުޅޭ މީހެއް. ދެން އަޅުގަނޑަށް މީގެ މި ގާތްގަނޑަކަށް ދެ ހަފްތާއެއްހާ ދުވަހަށްވުރެ ދިހަވަރަކަށް ދުވަސް ކުރިން ބައްދަލުކޮށްފަ މިސްކިތުގަ ހަމަ ހުރެ ވިދާޅުވި ދެން ފަހަރެއްގަ ނޭނގެ ދިމާވާނެ ކަމެއް ސަލާންކޮށްލާނެ. ދެން މި އަޅުގަނޑަށް ޚަބަރު ލިބުނީ އަސްލު ވަރަށް ދެރަވި ހަގީގަތުގަ. ޑޮކްޓަރ އަފްރާޝީމް އަވަހާރަކޮށްލި ޚަބަރު އަޅުގަނޑަށް ލިބުނީމަ ވަރަށް ބޮޑު ޝޮކެއް ލިބުނު. ދެން ޑޮކްޓަރ އަފްރާޝީމަކީ އަޅުގަނޑުމެން މިކޮޅު ކިޔަވަން އުޅުނު އިރު ވަރަށް ގާތުން އަޅުގަނޑު ކަންތައް ބަލަން ވަރަށް އެކުވެރި، ވަރަށް ރަޙްމަތްތެރި، ވަރަށް ކުދިންނާ އަޅާލާ، ވަރަށް ހިތްހެޔޮ ބޭފުޅެއް. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެކަން ކުށްވެރި ކުރަން. އަދި އަޅުގަނޑުމެން ޑޮކްޓަރ އަފްރާޝީމްގެ ފުރާނަޔަށް ރަޙްމަތް ލެއްވުމަށް އަދި އާއިލާއަށް ކެތްތެރިކަން ދެއްވުމަށް ދުޢާ ކުރަން. ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ ބައެއް މުދައްރިސުން ވަނީ މިއަދުގެ ޕްރޮގްރާމްގައި އެބޭފުޅުންގެ ޝުޢޫރުތައް ހިއްސާކުރައްވާފަ. އެބޭފުޅުން ވިދާޅުވީ، ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ ވަކިވަޑައިގަތުން ގަބޫލުކުރަން ދަތި ކަމަށާ، ތައުލީމީ ދާއިރާއިން އެފަދަ ދެވަނަ ބޭފުޅެއް މި ޤައުމުގަ އުފަންކުރުމަކީ ދަތި ކަމެއް ކަމަށް. ޑޮކްޓަރ އަފްރާޝީމް ޢަލީއަކީ ތައުލީމީ ދުވަސްވަރުގައިވެސް ވަރަށް އަޚްލާގު ރަނގަޅު، ވަފާތެރި ދަރިވަރެއް ކަމަށް އެބޭފުޅުން ފާހަގަކުރެއްވި. މީހުންނަށް ޤަދަރުކުރާ، އުސްތާޛުންނަށް ޤަދަރުކުރާ، ރަޙްމަތްތެރިންނަށް ޤަދަރުކުރާ ދަރިވަރުންގެ ތެރޭގަ އޭނަ ހިމެނި ލައްވާ. އެއްވެސް ބޮޑާކަމެއް، ކިބުރުވެރިކަމެއް ނެތް ކުއްޖެއް. އޭނައަކީ ކިޔަވަން އުޅުނުއިރު، ކިޔަވާ ހިތުން ކިޔެވި ކުއްޖެއް. އޭގެ ނަތީޖާގެ ގޮތުން އޭނަޔަށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މިހާ މަތިވެރި ވަޒަނެއް ލިބިގެން ދިޔައީ. އޭނާއަކީ މަޢުހަދުގެ ހަމަ އެންމެ ހީވާގި، އެންމެ ޙަރަކާތްތެރި އެއް ދަރިވަރު. އޭނާއަކީ މަޢުހަދުގެ ޕްރިފެކްޓް ބޯޑުގެ މެމްބަރެއް. އޭނާއަކީ މަޢުހަދުގެ ދަރިވަރުންގެ ޖަމްޢިއްޔާގެ ހިންގާ ކޮމިޓީގެ އިސް ދައުރެއް އަދާކުރި ބޭފުޅެއް. އޭނާއަކީ ކުރުކޮށް ދަންނަވާނަމަ، ހުރިހާ ހަރަކާތްތަކެއްގަ، މަޢުހަދުގެ ދަރިވަރުން ހިންގި ހުރިހާ ހަރަކާތްތަކެއްގަ ބައިވެރިވެވަޑައިގެންނެވި ބޭފުޅެއް. އޮކްޓޫބަރ މަހުގެ 1 ވަނަ ދުވަހުގެ ރޭ ވަރަށް ރަޙުމްކުޑަ ގޮތަކަށް ރައްޔިތުންގެ މަޖިލީހުގެ އުނގޫފާރު ދާއިރާގެ މެމްބަރު ޑޮކްޓަރ އަފްރާޝީމް ޢަލީ އަވަހާރަކޮށްލުން ވެގެންދިޔައީ މުޅި ޤައުމަށް ލިބިގެންދިޔަ ބޮޑު ސިހުމަކަށް. އުނގޫފާރު ދާއިރާގެ މެމްބަރު ޑޮކްޓަރ އަފްރާޝީމް ޢަލީ އަނިޔާވެރި ގޮތެއްގަ އަވަހާރަކޮށްލުމާ ގުޅިގެން ކުއްލިއްޔަތުއްދިރާސާތިލް އިސްލާމިއްޔާގަ ރޭ އެމަނިކުފާނުގެ ޒިކުރާ އާކުރުމުގެ ގޮތުން ތައުބީންގެ ޖަލްސާއެއް ބާއްވައިފި. ކުއްލިއްޔާގެ ދަރިވަރެއް ގޮތުގަ އަދި ފަހުން ކުއްލިއްޔާގެ މުދައްރިސެއްގެ ގޮތުގަ ވެސް ހުންނެވި ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ ތައުބީންގެ މި ޖަލްސާއަކީ ކުއްލިއްޔާގެ ދަރިވަރުން އިންތިޒާމްކޮށްގެން ބޭއްވި ޖަލްސާއެއް. މި ޖަލްސާގަ ވާހަކަފުޅު ދައްކަވަމުން ކުއްލިއްޔާގެ ރެކްޓަރ ޑޮކްޓަރ އިބްރާހިމް ޒަކަރިއްޔާ މޫސާ ވިދާޅުވީ، ޑޮކްޓަރ އަފްރާޝީމް ޢަލީއަކީ ދަރިވަރުންނާ ވަރަށް ގާތުން މަސައްކަތްކުރައްވާ، ދަރިވަރުންގެ ހިތްތަކުގަ ދީނީ ލޯބި އާލާކުރެއްވުމަށް ގިނަގުނަ ތަފާތު މަސައްކަތްތަކެއް ކުރެއްވި ބޭފުޅެއްކަމަށާ، އަދި ރާއްޖޭން ބޭރުން ތައުލީމް ހާސިލް ކުރެއްވިއިރުވެސް އެތަނުގަ ދިރިއުޅުއްވާ ގިނަ ދިވެހި ދަރިވަރުންނާވެސް ވަރަށް ކައިރިން މަސައްކަތް ކުރެއްވި ބޭފުޅެއްކަމަށް. ޑޮކްޓަރ އިބްރާހިމް ޒަކަރިއްޔާ ވިދާޅުވީ، ޑޮކްޓަރ އަފްރާޝީމް ޢަލީ ނެތުމުން ކުއްލިއްޔާއަށް ލިބިގެން ދިޔައީ ވަރަށް ބޮޑު އުނިކަމެއްކަމަށް. ޑޮކްޓަރ އަފްރާޝީމް ރަޙުމްކުޑަ ގޮތެއްގަ އަވަހާރަކޮށްލި ހާދިސާއިން ޤައުމު މިއަދު މިއޮތް ހާލަތު ސިފަވެގެން ދިޔަކަން ފާހަގަކުރައްވާ، ކުއްލިއްޔާގެ ދަރިވަރުންނަށް އަމާޒުކޮށް ޑޮކްޓަރ އިބްރާހިމް ޒަކަރިއްޔާ ވިދާޅުވީ، މި ޤައުމުގަ މި ހިނގާ އަނިޔާވެރި ރަޙުމްކުޑަ ޢަމަލުތައް ނައްތާލުމަށް މިއަދުން ފެށިގެން ޢަޒުމް ކަނޑައަޅަން ޖެހޭނެ ކަމަށް. ލޮބުވެތި ދަރިވަރުންނޭ، މިއަދު އަހަރުމެންގެ ޤައުމު ގޮސް އޮތް ހާލަތު މިއިން ވަރަށް ރަނގަޅަށް އެބަ ސިފަވޭ. މިއަދު އަހަރުމެން ބިރުވެތި މި ވަނީކީ ބޭރުން އައިސް އަހަރުމެންނަށް ހަމަލާއެއް ދީފާނެ ކަމަކަށެއް ނޫން. އަހަރުމެންގެ ދަރީން އަހަރުމެންގެ އަތުން، އަހަރުމެންގެ ދަރީން އެއްބަޔަކު އަނެއްބަޔަކަށް ކަތި ލެވިގެން ހިނގާދާނެ ކަމުގެ ބިރު. އެހެންވީމާ، މިއަދު މިދަނޑިވަޅުގަ ތި ހުރިހާ ލޮބުވެތި ދަރިވަރުންނާ އުސްތާޒުންނާ މި ހުރިހާ އެންމެން އަޒުމެއް ކަނޑައަޅަން އެބަވޭ. މި ޤައުމުގެ މި ދާ މިސްރާބު މި ދަނީ ކޮން ދިމާލަކަށްތޯ؟ އެ މިސްރާބު ބަދަލުކޮށް، އަލިވެގެންވާ ފަތިހަކާ ދިމާލަށް މިސްރާބު ބަދަލު ކޮށްލެވޭނީ ކޮން ގޮތަކަށް؟ ތިޔައިން ކޮންމެ ދަރިވަރަކު މަސްއޫލިއްޔަތު އަދާކުރިއްޔާތޯ؟ މި ޖަލްސާގަ ދަރިވަރުންގެ ފަރާތުން ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ ހަނދާނުގަ ވަނީ ޅެމެއް ހުށަހަޅާދީފަ. މީގެ އިތުރުން ގިނަ އުސްތާޒުންތަކެއް ވެސް ވަނީ މި ޖަލްސާގަ ޑޮކްޓަރ އަފްރާޝީމާ މެދު އެބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދިފަވާ ޝުޢޫރުތައް ފާޅުކުރައްވާފަ. ޝަހީދު ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ އާއިލާޔަށް އެހީތެރިވުމަށްޓަކާ ކުއްލިއްޔާގެ ފަރާތުން އަންނަ އާދިއްތަ ދުވަހުން ފެށިގެން ފަންޑު ފޮއްޓެއް ހުޅުވާފަ އޮންނާނެ ކަމަށް ކުއްލިއްޔާއިން ވަނީ ބުނެފަ. ތޫނު އެއްޗަކުން ހަމަލާދީ އަވަހާރަކޮށްލި ރައްޔިތުންގެ މަޖިލީހުގެ އުނގޫފާރު ދާއިރާގެ މެމްބަރު ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ ޒިކްރާ އާކުރުމަށް ޕީޕީއެމުން ބާއްވާ ތައުބީންގެ ޖަލްސާ މިރޭ އޮންނާނެ. ޕީޕީއެމުން ބުނެފަވަނީ ޝަހީދު ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ އުފަން ރަށް، ރ. އުނގޫފާރުގަ މިރޭ 9 ޖަހާއިރު ބާއްވާ މި ޖަލްސާގަ އެ ޕާޓީގެ އިސް ބޭފުޅުންގެ އިތުރުން އުނގޫފާރު ރައްޔިތުންނާ އެ ދާއިރާގެ އެހެން ރަށްތަކުގެ ރައްޔިތުން ވެސް ބައިވެރިވާނެ ކަމަށް. ޕީޕީއެމްގެ އިތުރުން ޑީއާރްޕީގެ ދީނީ ގޮފީގެ ރައީސްކަން ވެސް ކުރެއްވި ޝަހީދު ޑޮކްޓަރ އަފްރާޝީމްގެ ތައުބީންގެ ޖަލްސާގަ ކުރީގެ ރައީސް އަދި ޕީޕީއެމްގެ އިންތިޤާލީ ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ބައިވެރިވަޑައިގެން ވާހަކަފުޅު ދެއްކެވުމަށް ހަމަޖެހިފަވާއިރު، ޑޮކްޓަރ އަފްރާޝީމް ޢަލީއާއެކު މަސައްކަތްޕުޅު ކުރެއްވި އެހެން ބޭފުޅުން ވެސް މިރޭގެ ޖަލްސާގަ ޝުޢޫރު ފާޅުކުރައްވާނެ ކަމަށް ޕީޕީއެމުން ބުނޭ. މިރޭ އުނގޫފާރުގަ ބާއްވާ ޝަހީދު ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ ތައުބީންގެ ޖަލްސާ ވީޓީވީން ވަގުތުން ދުރަށް ދައްކާނެ. ޚަބަރު ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރްޙަބާ ދަންނަވަން. ޝަހީދު ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ މަރަކީ ރާއްޖޭގެ ޑިމޮކްރަސީއަށް ނުރައްކާވާ ގޮތަށް ކުރަމުން އަންނަ މުޒާހަރާތަކުން އުފެދުނު ހަމަނުޖެހުންތަކުގެ ނަތީޖާއެއް ކަމަށް ގައުމީ ޕާޓީގެ ރައީސް އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ޕޮލިޓިކަލް އެޑްވައިޒަރ ޑޮކްޓަރ ޙަސަން ސަޢީދު ވިދާޅުވެއްޖެ. އިނގިރޭސިވިލާތުގެ ދަ ގާޑިއަން ނޫހަށް ކުރީގެ ރައީސް ނަޝީދުގެ އެކުވެރި ޑޭވިޑް ހާޑިންހަމް ފޮނުއްވާފައިވާ ސިޓީއަށް ރައްދުދެއްވާ ޑޮކްޓަރ ޙަސަން އެ ނޫހަށް މިދިޔަ ބުދަދުވަހު ފޮނުއްވި ސިޓީއެއްގަ ވަނީ، ރާއްޖޭގަ އަނިޔާވެރި މުޒާހަރާތައް މިހާރު އޮތް ފެންވަރުގަ ކުރިއަށްދާނަމަ، ޑިމޮކްރަސީއާމެދު ސަރުކާރުން ކަންބޮޑުވާކަމަށާ، ޑޮކްޓަރ އަފްރާޝީމް އަވަހާރަކޮށްލި ހާދިސާއިން އެނގިގެންދިޔައީ، މަގުމަތީގެ އަމާންކަން އަނބުރާ ގެނައުމަށް އެންމެން ގުޅިގެން މަސައްކަތް ކުރަން ޖެހިފައިވާކަން ކަމަށް. އަދި ސިޔާސީ ސަބަބުތަކަށްޓަކާ ނަޝީދުގެ މައްސަލަތައް ކޯޓަށް ވައްދާފައިވާ ކަމަށް ހާޑިންހަމްގެ ސިޓީގަ ބުނުމުން، އެއަށް ރައްދުދެއްވާ ޑޮކްޓަރ ޙަސަން ވިދާޅުވެފަވަނީ، ނަޝީދުގެ މައްސަލަތައް ބަލަނީ ޝަރުއީ ދާއިރާއިން ކަމަށާ، ނަޝީދު ހުންނެވީ ރަށު ބަންދެއްގަ ކަމަށް ހާޑިންހަމް ބުނި ވާހަކަތަކަކީ ދޮގެއް ކަމަށް. ޝަރީއަތެއް ކުރިއަށްދާއިރު، އެ މައްސަލައެއްގަ ތުހުމަތުކުރެވޭ ފަރާތް ޤައުމުގަ މަޑުކުރުމަކީ ޝަރުއީ މަރުހަލާގެ ތެރޭގަ ހަމަޖެހިފަ އޮންނަ އުސޫލު ކަމަށާ، އެއީ އިނގިރޭސިވިލާތާ އެމެރިކާގަ ވެސް ކަން ހިނގާ ގޮތް ކަމަށް ޑޮކްޓަރ ހަސަން ވިދާޅުވެފަވޭ. އަވަސް އިންތިޚާބަކަށް ގޮވާލާ ސުލްހަވެރި މުޒާހަރާތައް ކުރި 2000 މީހަކު ހައްޔަރުކޮށްފަވާ ކަމަށް ހާޑިންހަމްގެ ސިޓީގަ ވާ ވާހަކަތަކާ ބެހޭގޮތުން ޑޮކްޓަރ ހަސަން ވިދާޅުވެފަވަނީ، އެ އަދަދަށް މީހުން ހައްޔަރުކޮށްފަވާ ކަމުގެ އެއްވެސް ހެއްކެއް ނެތްކަމަށް. އަދި ހައްޔަރުކޮށްފަވަނީ މުޒާހަރާތަކުގަ މީހުންނަށާ ތަކެއްޗަށް ގެއްލުންދީ ކުށްތަކުގަ ބައިވެރިވެފަވާ މީހުން ކަމަށްވެސް ޑޮކްޓަރ ހަސަން ވިދާޅުވެފަވޭ. ފްރެންޑްސް އޮފް މޯލްޑިވްސްގެ ނަމުގަ އިނގިރޭސިވިލާތުގަ ހިންގާ ޖަމްޢިއްޔާގެ ފައުންޑަރ އަދި ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދުގެ ގާތް ބޭފުޅެއް ކަމަށްވާ ޑޭވިޑް ހާޑިންހަމްއާ ހޮލީވުޑްގެ އެކްޓަރުންތަކާ ތިމާވެށީގެ ދާއިރާޔާ އެނޫންވެސް ދާއިރާތަކުން ފާހަގަކުރެވޭ ބޭރުގެ މަޝްހޫރު ބަޔަކު ސޮއިކޮށް، އިނގިރޭސި ނޫހެއް ކަމަށްވާ ދަ ގާޑިއަންއަށް މިދިޔަ ހޯމަ ދުވަހު ނަޝީދު ފޮނުއްވި ސިޓީގަ ރާއްޖޭގަ ހިނގަމުންދާ ކަންތައްތަކާ ގުޅޭގޮތުން ބޮޑެތި އޮޅުވާލުންތަކެއް އޮޅުވާލާފަވާ ކަމަށް މީޑިއާ ރިޕޯޓްތައް ބުނޭ. ޑިފެންސް މިނިސްޓަރ މުޙައްމަދު ނާޒިމް، ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދުގެ މައްޗަށް ކުރައްވާ އަބުރުގެ ދައުވާގެ ޝަރީއަތަށް ނަޝީދު ހާޒިރުވެވަޑައި ނުގަތުމުން، ނަޝީދު ދިރިއުޅުއްވާ ކެނެރީގޭ މައި ދޮރުގަ ކޯޓުން ރަތް ޗިޓު ތަތްކޮށްފި. ކެނެރީގޭ މައި ދޮރުގަ ސިވިލް ކޯޓުން ތަތްކޮށްފަވާ ރަތް ޗިޓުގަ ބުނެފަވަނީ، ޑިފެންސް މިނިސްޓަރ ނާޒިމް ނަޝީދުގެ މައްޗަށް އަބުރާ ބެހުމުން ލިބޭ ގެއްލުމުގެ ބަދަލު ހޯދުމަށް ކުރައްވާ ދައުވާގެ ޝަރީއަތަށް އަންނަ ހޯމަ ދުވަހުގެ 11 ޖަހާއިރަށް ކޯޓަށް ހާޒިރުވުމަށް ނަޝީދަށް އަންގާ ކަމަށް. އަދި އެގަޑިއަށް ކޯޓަށް ހާޒިރުވެވަޑައި ނުގެންފިނަމަ، ނަޝީދުގެ ޣައިރު ހާޒިރުގަ މައްސަލަ ނިންމާނެ ކަމަށްވެސް އެ ޗިޓުގަ ބުނެފަވޭ. ނާޒިމްގެ އިތުރުން ކޮމިޝަނަރ އޮފް ޕޮލިސް އަބްދުﷲ ރިޔާޒް ވެސް ވަނީ ނަޝީދުގެ މައްޗަށް އަބުރުގެ ދައުވާ ކުރައްވާފަ. އެ ދެ ބޭފުޅުން ނަޝީދުގެ މައްޗަށް އަބުރުގެ ދައުވާ ކުރައްވާފަ ވަނީ، ވެރިކަން ބަދަލުވި ގޮތް ބެލުމަށް ރައީސް އެކުލަވާލެއްވި ކޮމިޝަން އޮފް ނޭޝަނަލް އިންކުއަރީ، ކޯނީން، ވެރިކަން ބަދަލުވީ ޤާނޫނާ އެއްގޮތަށް ކަމަށް ބަޔާންކޮށް، އެ ކޮމިޝަންގެ ރިޕޯޓް ނެރުމަށްފަހު ޖެހިގެން އައި ދުވަހު، އެ ދުވަހުގެ ރޭ އުސްފަސްގަނޑުގަ ވާހަކަ ދައްކަވަމުން އެ ދެ ބޭފުޅުންނަށް ނިސްބަތްވާ ގޮތަށް ނަޝީދު ބާޣީއަށް ގޮވާފަވާތީ. މީގެ އިތުރުން ކްރިމިނަލް ކޯޓްގެ އިސް ޤާޟީ އަލްއުސްތާޛް އަބްދުﷲ މުޙައްމަދު ޤާނޫނާ ޚިލާފަށް ހައްޔަރުކުރި މައްސަލާގެ ޝަރީއަތަށް ނަޝީދު ހާޒިރު ނުވުމުން، މިހާރު ކޯޓުން ވަނީ ނަޝީދު ކޯޓަށް ހާޒިރުކޮށްދިނުމަށް ފުލުހުންގެ މައްޗަށް އަމުރު ނެރެފަ. ކްރިމިނަލް ކޯޓްގެ އިސް ޤާޟީ އަލްއުސްތާޛް އަބްދުﷲ މުޙައްމަދު ހައްޔަރުކުރި މައްސަލާގެ ޝަރީއަތަށް ވަޑައިނުގެން، ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދު ދެކުނުގެ އަތޮޅުތަކަށް ކުރައްވާ ދަތުރުފުޅުގަ ގާފްއަލިފް ގެމަނަފުއްޓަށް ވަޑައިގެންނެވުމުން އެރަށުގެ ރައްޔިތުން ނިކުމެ ނުރުހުން ފާޅުކޮށްފި. ވީ ނިއުސްއަށް މައުލޫމާތު ދެއްވަމުން ގެމަނަފުށީ ކައުންސިލްގެ ރައީސް އާސިމް މުޙައްމަދު ވިދާޅުވީ، ކުރީގެ ރައީސް ނަޝީދު އެމްޑީޕީގެ ކެމްޕޭން ދަތުރުގަ އެރަށަށް މިއަދު ވަޑައިގަތުމުން ނަޝީދު އެރަށަށް އެރުމާ ދެކޮޅަށް ޕީޕީއެމްއަށް ނިސްބަތްވާ ބަޔަކާ ގިނަ އަދަދެއްގެ ރައްޔިތުންތަކެއް ނުރުހުން ފާޅުކޮށްފަވާ ކަމަށް. އާސިމް މުޙައްމަދު ވިދާޅުވީ، ގެމަނަފުށީގަ ނަޝީދާ ދެކޮޅަށް އަޑުއުފުލި މީހުންގެ މައިގަނޑު ޝަކުވާއަކީ، ކޯޓަށް ހާޒިރުވާން ޗިޓް ފޮނުވާފަ ވަނިކޮށް، ކޯޓަށް ހާޒިރު ނުވެ އުޅުއްވުން ކަމަށް. ޤާނޫނުގެ މަތީގަ އެއްވެސް މީހަކަށް ނުހުރެވޭނެ ކަމަށާ، ކޯޓަށް ފިއްލަވައިގެން އުޅުއްވަމުން އެރަށަށް އެރުމަކީ، ރަށުގެ ގިނަ ރައްޔިތުން ރުހޭ ކަމެއް ނޫން ކަމަށް ބުނެ އަޑުއުފުލި ކަމަށްވެސް އާސިމް ވިދާޅުވި. ނަޝީދު ގެމަނަފުއްޓަށް ވަޑައިގެންނެވުމުން އެރަށަށް އެރިޔަ ނުދިނުމަށް ރައްޔިތުންގެ ބަޔަކު ނިކުމެ ނެރާ ދިމާއިން ވަކަރުގަނޑެއް ހުރަސްކޮށް، 100 ފޫޓްގެ ދޯންޏެއްވެސް ނެރުމަތީގަ އެޅިކަމަށާ، އެހެންނަމަވެސް ފުލުހުން ގޮސް އެތަކެތި ދުރުކުރުމުން ފުލުހުންގެ އެހީތެރިކަމާއެކު ނަޝީދު ގެމަނަފުއްޓަށް އަރާވަޑައިގެންނެވި ކަމަށް އާސިމް ވިދާޅުވި. ކުރީގެ ރައީސް ނަޝީދު އަތޮޅުތެރެއަށް ކުރައްވަމުން ގެންދަވާ މި ދަތުރުފުޅުގަ ރަށްރަށަށް ވަޑައިގަންނަވަނީ އެކި ރަށްރަށުގަ ތިބި އެމްޑީޕީއަށް ސަޕޯޓްކުރާ އާއްމުން ގޮވައިގެން ކަމަށް މައުލޫމާތު ލިބޭ. އެގޮތުން މާލެއިން ވެސް ގިނަ އަދަދެއްގެ މީހުން ދިޔަކަން ފާހަގަކުރެވޭ. ކުރީގެ ރައީސް ނަޝީދުގެ މައްޗަށް ދައުލަތުން ކުރާ ދައުވާއެއް ކޯޓަށް ހާޒިރުވުމަށް އަންގާފަ ވަނިކޮށް، ކޯޓަށް ވަޑައިނުގެން އަތޮޅުތެރެއަށް ދަތުރު ފަށާފަވާއިރު، ނަޝީދުގެ ޝަރީއަތުގެ އަޑުއެހުން އާދިއްތަ ދުވަހު ބާއްވަން އަނެއްކާވެސް ވަނީ ހަމަޖައްސާފަ. އެ ދުވަހު ބާއްވާ އަޑުއެހުމަށް ނަޝީދު ކޯޓަށް ހާޒިރުކޮށްދިނުމަށް ކޯޓުން ވަނީ ފުލުހުންނަށް އަމުރުކޮށްފަ.